ဖရိုက်သက်တေအားလုံးမင်္ဂလာပါရှင်လက်တဲရန်ကုန်မီဒီယာဂရုကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့ကျွန်မဖတ်ပြပေးချင်တာကတော့ကလတီပါပလဲချင်းအောင်ရေမူပိုင်းဖြစ်သောဆရာကြီးတကုံချွေများကြီး၎င်းနဲ့အသင်းနှင့်ထူးခြားသောဝတ္ထုများစွာအောက်ထဲကမှသစ္စာဖောက်သူဆိုတဲ့ဝတ္ထုတော်လေးကိုဖတ်ပြပေးသွားမှာပဲဖြစ်ပါတယ်ချင်းဒီဝတ္ထုတော်လေးကိုမဖတ်ပြခင်မှာကျွန်မတို့ရဲ့ channel လေးကို subscribe မလုပ်ရသေးဘူးဆိုရင်တော့လှုပ်သွားပေးခဲ့ဖို့တော့တောင်းဆိုချင်ပါတယ်ချင်းကဲဒါဆိုရင်တော့ဝတ္ထုတော်လေးကိုအခုပဲဖတ်ပြပေးလိုက်တော့မယ်နော်သစ္စာဖောက်သူမိမိကြီးသည်လင်ကိုအစွမ်းကုန်ချစ်သူဖြစ်၏လင်ဖြစ်သူကိုကိုကြီးသည်လည်းမိမအများချစ်ကြရန်အရေးအချင်းနှင့်ကောင်းစွာပြည့်စုံသူတရားဖြစ်လေသည်ကိုကိုကြီးမှာဝတ်လွန်တော်ရာဖြစ်၏၎င်းတို့သည်တောနယ်ကြီးမြို့ကလေးတစ်မြို့တွင်နေထိုင်ကြရာကိုကိုကြီးမှာကုန်ပညာအရေးချင်းအဖြစ်သာချောသူမဟုတ်ပဲရုပ်ရည်အဖြစ်လည်းတင့်တယ်သူဖြစ်လေသည်ကိုကိုကြီးမှာ20ချင်းနှင့်20နှစ်မြချိန်ပြီဖြစ်၍မိမိကြီးမှာ25နှစ်မြချိန်ပြီဖြစ်ရာ၎င်းတို့ဇနီးမောင်နှံမှာထိုမျိုးကြီးအစိုးရအရာကြီးများနယ်ပယ်၌၎င်းတထေးစကြင်အစကြီးသောအထက်တန်းစားရက်ွက်၌၎င်းခြေသွားနောက်၌အညီဆုံးသောလင်မယားဟုချီးကျူးခြင်းကိုခံရလေသည်အသက်အရွယ်ငယ်သူများပင်ဖြစ်တော်လဲဝတ်လုံဥက္ကူကိုကြီးနှင့်ဒေါ်မိမိကြီးဟု၍နေရာတိုင်းတွင်ကြော်ကြားလျက်ကြီးခဲ့လေသည်ဝလွန်တော်ရများချင်းနေချင်းရများမှာအချို့အမှုတဲများနဲ့အရေးကြီးသောအမှုများတွင်ရင်းရင်းနှင်းနှင်းတိုင်ပင်ကြရသည့်အတိုင်ဝလွန်ဥက္ကူကြီးသည်မခင်ဆုဆိုသူအသက်20ရွယ်ကြီးမုတ်ဆိုးမကလေးတစ်ယောက်နှင့်အတော်ပင်ရင်းနှီးခဲ့လေသည်မခင်ဆုသည်မိမိထက်15နှစ်မြားကြီးသောမုတ်ဆိုးဖိုတစ်ယောက်နှင့်အကြောင်းပါခဲ့ပြီးနောက်၎င်း၏ယောက်ျားမှတည်ဆုံသွားခဲ့ရာကြံ့ရင်ခဲ့သောပစ္စည်းများကိုရောက်ခမများကတင်းဆဲယူငင်သွားသည်ဖြင့်ထိုပစ္စည်းများကိုပြန်လည်ရယူရန်ရုံးတော်တွင်လူမွဲစာခံယူ၍တရားစွဲဆိုလျက်ချိခဲ့၏ပစ္စည်းတန်ဖိုးမှာတထောင်ကျက်ကြော်ဘူးကန့်ချိတဲ့ပြင်အကယ်၍ထိုအမှုကိုအနိုင်ရကြီးကဥက္ကူကြီးမှာချိနေကအတွက်တဝက်မြရရန်မခင်စုကဂတိထားပြီးဖြစ်၏တို့ဖြစ်ရကကိုကိုကြီးသည်ထိုအချိန်၌အခြားအမှုများကိုပြည့်၏အခြားအမှုများကိုပြည့်၍မခင်စုအမှုကိုသာလုံးပန်းလျက်ချိလျာတနေ့ထက်တနေ့မခင်စုနှင့်ပုံမူရင်းနှီးလာခဲ့လေသည်မခင်စုမှာမုတ်ဆိုးမကလေးတရားဖြစ်သည်ဟုဆိုရညာတော်လဲသတ္တမိကလည်းမကြည်ပြန်ငကိုရုပ်ရည်ကလည်းလှပြန်အသက်အရွယ်ကလည်းငယ်ပြန်ဖြစ်ရကအပြုကလေးမသားအောင်ပင်ရှိကြည်အမှုနှင့်ပတ်သက်၍ကိုကိုကြီးနှင့်မခင်စုတို့မှနင်းနီကက်ကက်ပြောဆိုတိုင်ပင်ကြသောအခါများ၌ကိုကိုကြီးသည်မခင်စုအားတာမန်အမှုသည်တယောက်အပေါ်တွင်ထားသောစိတ်ထက်ပို၍၎င်း၏တတ်မှတ်ဖွယ်သောရုပ်အစင်းကိုမြင်မခင်စုကလည်းမိမိအမှုတွင်လိုက်ပါဆောင်ရွက်နေသောတာမန်ဝက်လုံတယောက်ကဲ့သို့မအောင့်မေ့ပဲရုပ်ရည်ချောမော၍မိကိုအားထားလောက်သည့်ယောက်ျားတယောက်အဖြစ်ဖြင့်မျက်စိနိုင်မြင်လေသည်သို့သောကိုကိုကြီးသည်အင်္ဂလိပ်တိုက်ခါကိုစောင့်စည်းသူတယောက်ဖြစ်သည့်အတိုင်းတစုံတရာဖွင့်ဟပြောဆိုခြင်းမရှိသေးကြ။တနေ့တနက်မြို့ကတော်နှုတ်တို့သည်မိမိကြီးထံသို့ရောက်လာ၍မိမိကြီးအားအာရပါရလက်ကိုဆွဲ၍နှုတ်တို့များအိမ်အလဲမလာတာကြာလာပြီ။ဟုတ်တယ်မိရေအခုတလောကိုခင်မောင်လဲတောကိုကြီးတက်နေရတယ်မိရေမိတို့လိုကိုမင်းကိုချင်းအလုံးမဟုတ်တော့အခက်သားကလားအမလေးမခက်နဲ့ပါနဲ့နုရဲ့မိတို့ကမင်းကတော့မဟုတ်လို့နုတို့လောက်ပါဝါမရှိပါဘူးဩဒါတဲ့ဝတ်လွန်တော်ရမင်းဒီနေ့ရုံးတက်သလားဟုတ်တယ်ဒီနေ့မခင်စုအမှုစုထင်ပါရဲ့အမွေမှုကြီးဆိုတာလားဟုတ်တယ်နုတို့ဒီအစုံတစ်ခုကိုပြောမိပြူပြီးမှနှုတ်ကမထွက်လို့ဒီဟန်ပြီးအစားဖက်တို့လှဲ့၍နေသည်ကိုမိမိကြီးကမြင်လိုက်တဲ့ပြီဘာပြောမလို့လဲနုရဲ့ပြောစရာရှိတာပြောပါအေးတော့မကြည့်လာပါဘူးမိကိုတတိပေးချင်းစရာကလေးတစ်ခုချီလို့ဘာများလဲနှုတ်ရဲ့အထိတ်တလန့်နဲ့နှုတ်ပင်မတခုတော့အာမခံရမယ်နော်ဘသူပေါ်မှာမှစိတ်မစိုးရဘူးဆိုတာဂရိထားရမယ်ထားပါမယ်နှုတ်ရဲ့အဲ့ဒီမခင်ဆူဆိုတဲ့ကောင်မအကြောင်းသိသလားတတော်ကြတော့အင်္ဂါဟာလက်လို့သွားအောင်မယ်နော်ဘာလည်းများကြားလို့လဲနှုတ်ရဲ့မိရဲ့မောင်တော်ဟာမခင်ဆူအင်္ဂိုကြီးသွားနေတယ်ဆိုတဲ့အကြောင်းပေါ့နှုတ်လည်းမသိပါဘူးအင်စပက်တာကိုပါထုံးမိမကသူတို့အင်ဂျင်ကပ်နေတော့ထမင်းအတူစားလက်ဖက်ရည်အတူတောက်ဂျယ်လာမော်လာနဲ့ပြောနေကြတာမြင်တဲ့အကြောင်းနှုတ်ကိုတဆင်ပြောလို့သိတာပါထို့ရကမိမိကြီးသည်စစ်တဘောသားကြီးတို့မရတယောက်ပင်ဖြစ်တော်လဲဤနေရာမျိုးတွင်မိမအများသည်တိမခန္ဓာလောက်အောင်ပင်ဖြစ်တတ်သည့်အတိုင်းတစ်ခုလုံးတုံလုံးရည်သွားပြီးလည်းရင်မိမိရှိ၌မြင်ရသောအရာများပင်ချက်ချလဲ၍သွားပြီးတဲ့ကဲ့သို့မှတ်ထင်ရလေသို့သောတတိကောင်းသူတယောက်ဖြစ်သည့်အတိုင်းချက်ချင်းပင်မိမိ၏စိတ်ကိုကောင်းစွာအုပ်ထိုင်လိုက်ပြီဖြစ်လေ၏သူအမှုတန်နဲ့ဝတ်လုံဆိုတော့ဒီလိုပဲရင်းရင်းနှီးနှီးတိုင်ပင်ကြတာထင်ပါတယ်ကိုကိုလည်းဒီလိုနေရာမျိုးမှာတော်တော်တစ္ဆာကြည့်ပါတယ်ဒီလိုဖြစ်လဲကောင်းပါရဲ့ရှင်နှုတ်ကအချင်းချင်းမို့တင်ကြိုပြီးတတိပေးတာပါဒီလိုတတိပေးတာအများကြီးကျေးဇူးတင်ပါတယ်နှုတ်ရဲ့
ผิวหนังนุ่นๆเลยมีมีจิตใจแข็งแล้วเพื่อนยิ้มไปหน่อยคิดตามยังอาชาจะกามยังก็เปลี่ยนตัวเปลี่ยนยิ้มเปลี่ยนตัวเลยนุ่นๆเปลี่ยนตัวแล้วเอ็งก็มีมีจิตดีเอ็งก็จวนตัววิ่งวิ่งกูเอ๊ะพอตัวเปลี่ยนเปลี่ยนยิ้มกูกูจีเนี่ยมีมีรู้อะไรเปลี่ยนยังก็เปลี่ยนยังเส้นทางกันเช่นเลยกูกูจีดีพี่อ่านตัวเลยไม่มามีอะไรเสียดายเนี่ยปัตตานีอาชีพดูกูตัดริมยังกูกูได้อะไรจากเนี่ยบาดูได้ยาพี่จังเส้นทางมีเรื่องเมียอาชีพมีมาแต่มียี่ห้ออาชีพมีก็ได้ตามแม่อัลลาบากูได้แต่แม่ตัวพ่อพ่อได้ได้อาจจะมีมาเข้าไปกระดิ่งทาวีอาตากูเบบีอาจจะอาจจะกูมีอาจจะมีพี่ยังก็ยังจำยังได้อีมีอะไรจีมาด้วยไม่ยังอาจจะกูจำพี่จำพี่ไม่ติดใจเดียวสินสามีอาจจะไม่มาหลานได้ยังก็ไม่มีลินดาบอกเลยไม่ยอมตัวมีอะไรมีแต่จำยังสั่งยืนจีไรเช่นดีไม่ยังอาจจะกูอันนี้ท้าวไรดีอะไรอังคันนี้พี่ยืดวาดีกูยังจำยังได้ไอ้แม่ยังไม่หันมาดูใช่ทุนยานะไม่มีจีดีกูกูจียังก้าวจากจักรมาเบียวไปต้องมองมองชีวิตมีนาบีเอียดูข้าเจ้าวิ่งไปเลยสาเชนางกูมาช้าไปอาช้าไปตัวมีนามูกาข้าเจ้าเอเลียชีลีมีบาปเยอะเลยกังไกลุบางคนมีปุ่นเลยอยู่บ่กวยมาปุ่นเชียวอาคาได้ไหนก็กูจีดีอันนี้เงี้ยมีอาดูกูเล่ามาอีมาตาชีเจงกูเป็นชีมากายมีเล่ามากายมีชีเดลียังอยากคู่แก่ดูมีมีอับบ่เลยมาต้องมาเล่าเอเอซีซีชีลาดูอามูยากูมีอาดูเอ็งก์มีเหี้ยมีอาเป็นจ้าวีลามีเขายังป่วยอาเซนชีดอ่ะแต่มีอะไรอย่างเอาไหนปวดตัวลงจีอับยานุยังจะไปยี่กูเวลาเย่อาช้าไปตรงยี่นามูกาข้าสังสังเอวยนี่ดอ่ะไม่มีจีกูลงกูบอกอะไรนี่เจ้าแก่ดูใครมาดอเสียจีดูอยากจะได้ยาอีเสกูเป็นส่วนเงินอยู่เพื่อจีนายดอ่ะตัวเองกูสั่งเลยจีดอ่ะเลยกูกูจีดีทุนนี่เราจะเรียนสาวกูไปบีน่ะแต่มีกูไปหลายบีเลยเย่เอ้ยอาตัวเวลาเย่ไม่มีจีมาแต่ยังเราเอ้ยมาบีเอาไปที่นี่แกย่ะกูกูจีมากะอาช้าไปตัวสังกะนั่นแหละเรียนได้เอ็มว่าจ่าเลี้ยชีลีต้องอยากเข้มยันจ่ายด้วยลีทว่าด้วยนายกูกูจีดีไม่มีจีอับบ่เลยอยากเห็นข้าแก่ตัวอยู่ยากเจนาดออามูยากูมาพยาเบไม่ดูขอบยอมยาตาชินีแกยากะไม่มีจีกันเลยลักเอาอ่ะมาตีมาด่าอากาเข้าเลี้ยชินีแกเลยดีทว่านายกูกูจีดีย่าจ่ามาจ่าเบไอ้ยี่บ่ายเอ็นวีย่าจ่าจ่าไปตัวตัวมีพี่วีเส้นนายจู่ๆมาพยาวีแล้วมีอาจารย์กูเที่ยวสวบีเลยเอาเวซ่าเลี้ยวถัดตัวลีย่าดีจะพี่พี่นั่งอยู่ลาดับพี่ลูดันตูดันย่าดีเลยแต่เสียอยู่ลาเลยกูกูจีดีเสียนายจะจอดเล่าด้วยย่าสาสาวเอ็มจะยอมได้เปล่าแกย่าจังเวนี่วันนี้ยังแข่งวิ่งตอนนี้ย่าดูยาลาแกอยู่ไอ้หมอจะดูแลจีเลยย่ามิมิจูอาการมาจะพี่พี่อยู่อยู่ตัวดอไอ้ยังนึกคู่กับยาลาดับพี่มิมิอาจจะนั่งลงย่ามาอีนี่ย่าไหนบินพี่อยู่จะตาพี่ตาแกดูไม่เท่าไรย่าอีทุกอย่างนึกคู่อันนี้ไอ้ยังนึกคู่มาจะเป็นย่าน่าดูกับว่ากูอยู่จ้านี่ตอนมิมิจีจีไอมิมิจีไอ้ยพี่วิอาจารย์ไอ้ยตะกูมาไอ้ยอดอมีตัวอาจารย์ได้ยาวิไอ้ยพี่เลยดีเราจารีประจันนายเสลี่ยกูกายอยู่ไทยไอ้ยนักคู่รู้มามาอภิวพี่จะทาดอเนียดเองเหตุการณ์ปล่อยเวลาไปเลยอาจารย์แบบตัวแต่พี่พี่ยืดตัวไปน้องน้องส่งเลยเปล่าเกิดตัวเลยกูกูจีดีจังหวะอาจารย์ตัวพี่วันเวลาไปเลยเอาท่านายไอ้ตัวอาศัยการกระลิบผมไปดีเด็กอาวามาวันวันจันนี้ลีกาต้องเตรียมยาลันดีน้องไอ้หมอตัวพี่เนี่ยจะจัดตัวเลยปรามาณะตระจันใจอยู่ตั้งนับเพียบแต่มีอยู่เอาไม่ได้เลยเล่าบุเลจ์เช้ามีแผ่นยังงาปุ๋ยขยี้ยามีอยู่สกุลมีเปลี่ยนแต่เพียงเล็กอาทิตย์ตัวยาดอเอกาอาการสีตัวเชฟยาเท้าอยู่ตัวเลยกูกูจีดียันทัวบีช่างลมีตั้งนับกูเลยยาเบลเล็บยี่เมียนเมียนตัวสกันทายาใส่เทเรนมีมีอยากเห็นงาจีบูตัวที่สาวพังไม่มาเมียยี่ยกเช่นจะกามยาปุ๋ยลาเลยอาการวานะแต่กามาสีตาแต่เพียงกูกูจีดีแต่กากูเห็นตาตาจงเผาลายเบลเลยอัตวินตัวจีลายาคำเมื่อเลี้ยงเลี้ยงจีดอเขายังหนูด้วยแต่ไม่อยากเอาไหนมิมิอีแต่แต่ด้วยแต่ใจไม่อยากเลยแม่มีบุแต่แต่ปัดลงเลยแม่ไม่นานแล้วดอปงระดานักคู่กูมีใหญ่อะไรอย่างมาแต่พันนายจีนี่เด็บยี่ไอ้เนี่ยดอไม่มาบ่นนี่ไม่ได้ยังก็กงกงจีนี่ดออยากจะบ่นนักคู่รู้มาจบไปมาไอ้ยังแม่จีมีกูตามยังไงนี่ดีมิมิจีมีน่าเอาไปเนี่ยข้ามาอยากจะยี่กูลงอ่ะกวยยี่นี่ดอเลยทำมีมาไอ้ยาวันไหนวันนี้จะพี่ดอมิมิจีทำเป็นพี่พ่องจ้าดอแต่มาเนี่ยมีมาแต่พี่วิเอาตัวเส้นเชื้อในใจตัวเองป่าวแดงยังกูกระดิบ้าซ่าเอาท่าแต่พี่กังส่วนมันยังไงจีอยากจะมาแต่ก็เลยเอ็งยี่อันนั้นเนี่ยพูดลงจีกูเวลาเย่กระเดงเอามาไม่ได้เย่ก้ามิมิจีเนี่ยน่าบอดูเนี่ยน่าจริงที่รู้มาได้ข้ากงกงชินีนายเอาตารู้มาอบาดยาล็อกหายสิ่งกูมิมิจีกันตาเนี่ยนักขนาดชื่อเลยดีกูกูจีดีเอี่ยมาโนบิตะเกิดตัวข้ามาพี่ขันตันยาวีไลงาไม่เข็นซูเนี่ยปลุกเลยล้มมีดานเนี่ยตัวเลยอาจจะไม่เข็นแต่สาวพ่อโดนรับไปตัวบีแม่งาก็ยาวจ้าตัวก็ไม่มายาวจ้าสุดาเล่าเช่นนั้นเล่าไหนเนี่ยไม่มาแต่ทางอดีตอยู่ไหนเนี่ยลูกยังมาซาเรเร่มาจีเนี่ยโนบีแม่
ม่มาแต่สาพองยังโดนมาขนายมุตัดอาเบอีเลยตัดหน้าเขาเราบ่อเลยจะยืดท่าดอและยูกะเลดีเราช้าจะอยู่ยังไงแล้วก็น้องกายแต่สาพองเด็กกองมาดอเตวีรู้กว่าหูก็ดูดูยูกะกูกูจีดีไม่มีเมียสีแดงเลยปลายเมียจูเมียและเทียมเมียอามูสีดอซะเฉยมินจีเน่น้องสงจูเซนตะคุกุมยันไรอาเบลายังตัดหน้ากูอยากจะให้จ้อเลยสีดอเฉยกะไดไดไดหูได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 หูเลี้ยจะเสียเบลายังโทนะกูกูจีดียูเดียดอดาเอลียาจูโรไลมีดีกูน้องดาจีสวายาเบลายังตัดหน้ากูจำเนี่ยบอกตัวพี่ชายไปนะมีมังโนมาบีมาบีหูเหรอคะกระเด็นสิ่งตัวพี่ตัวเลยกระเด็นอันนี้ตัวยาวตัวนี้ตัวใหญ่เนี่ยกูกูจีดีอยากให้อาทับเป็นอาเตนี่ชี้ยาเปลี่ยนกูยืนนี่ตัวยาวจ้าดีแล้วก็เอวยืนนี่ตัวไม่มาดีแล้วก็ลูกเอซี่มาเข้าจีอยากจะมาอัดเรมาเช่นจ้าแข่งอยู่เอ็นยี่ลงจีวัดท่าดอเอโยมยาดาพี่บีไม่มาอีปองตระมาเลยก้าวเนี่ยเอวยมยาโกกระดิบหาสามีเอามากันน่าดอไม่มีจีปองตระมยาดาพี่จังตัวยาเลยดีแต่นาจีเจียมยังก็เช่นจ้าโยมเนี่ยก้าวมยังกระดิบหาสามีกูพอเทียนอยู่ตัวแกเลยบีทุกขณะนั้นไม่มีจีดีเอาไว้เถิดดอไม่ได้บีโยจีตะคุอดเวมาทัวร์ลายกูกูจีดีไม่มีอัตตาเมียจีดอไม่ยังอันนี้จีสปาวดอสวยอยู่บีเลยถ้าอาปุยถ่ายเลยแล้วป่าวกูกูเย่ดีแล้วตอนมาพี่เนี่ยถ่ายยาดละแต่ตัวเรียไม่ยังแต่ยังก้าวเนี่ยไม่ยังกับบ้าบอมานี่ยังไม่ชีเรียไม่ยังสกามาโซมีเป็นเนี่ยเลยกูกูอยากจะดูยังเช่นเนี่ยเป็นตาลายเองก็หาโกมีอับยังมาพบยังเจนายพบยังโกมียาโกรอแต่ช้าดูเนี่ยพี่แม่โซยแต่ขาเดียแต่พี่เชนเนี่ยใส่ดีปอลาราเบะดาพี่กูกูรู้ว่าละฮะแต่แฟนแต่มาจ้าลงกูละกูกูยังพบเดียมีกูกูรู้แต่เรื่องอีตัวราเบะแต่ตอนนี้ตะกูตะขามยังกูกูดีแล้วไม่ต้องรอแค่บุกูกูดีรู้ไอ้ยังลงมีดามาลาบ่เนาะเฮ้ยกูกูมามาบุกูกูมาเนี่ยกูไม่มาแต่ช้าดูเดียวเนี่ยพี่ยังมาขาเจนตะลุไม่มาเมียกันเลยอยากจะรีบเอาบ่มากูอยากจะกูแต่จะไม่มาแต่อยากกะไปไปนานๆชิดดามาเบียวเนี่ยมีสาวทูบีจีดาเราไม่เข้าใจมูอัตวาตระหนี่ชิ่งอับยันตระหนี่ชิ่งยามเป็นผู้ร้ายกูกูเย่มีกะหูอุ้มแต่มาลีกูสาวเบียวรับบ่เนาะสาวเบียวรับมาหูกูกูเย่แต่เด็กเบียวนี่ละอะคู่เราเป็นข้ามาบีมีเย่ไม่เคยสู้กูอับยันจะแม่ลูกไปทำมาสิกูมีละแม่บาเวตัวเบียวอะคู่มีกะและตัวเบียวลูกกูกูน้องน้าอยากบาบีไม่เคยสู้กูรับมาหูเป็นไม่มากูมาน้องกูกูไม่จำสีรับบาบูอเมลีช่วยอะไรได้ยงยาโรมาล่ะยงมาโรมีเอ๋พยาโกอสุสุตัววาโรใจมันีบานเนยงมาบีจีบาล่ะกูกูว่าเตยบีแก่ละเบ้แต่มีจีวันยังไรบ้างอะกูพับยาไปตัวละกันโรเสียยี่ตะกงเชียมยี่แต่สาพาวตุสูเรียกูทุ่ดูเลโกพับยาไปตัวละเบ้จะบานเนจินน่าจะดูไปตัวดูเลยจันเห็นตาเลยแม่โลเทมีมีบานเนจินน้องอเดเดมีอาจารย์ด้วยบ่มีย่อมยาจะแล้วมีอ๋อเรียบบ่มีน่าจะนายอเดถ้าเกิดยังบ่มีอยากกูแชร์ในลิ้ว subscribe แล้วด่าบ่รอดูไหมเนาะ